Severe shoulder pain and it radiates to the fingers. పేరేంటమ్మా? జ్యోతి. అక్కడే అక్కడే అక్కడ అక్కడ అయిపోయింది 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 అంతే అయిపోయింది. లేపచ్చు, చేయలేపండి. ఉందా పెయిన్? See from tears to smile. ఉందా పెయిన్? అంతే. ఇక్కడ ఇక్కడ చూస్తున్నాం. ఇక్కడ పేరేంటమ్మా? జ్యోతి. జ్యోతి ఏంటి? ఇక్కడ లైట్కి చూడండి, లైట్ చూడండి, తిరగండి, అంతే. అక్కడే అక్కడే అక్కడ అక్కడ అయిపోయింది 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 అంతే అయిపోయింది. లేపచ్చు, చేయలేపండి. ఉందా పెయిన్? See from tears to smile. ఉందా పెయిన్? అంతే. ఇక్కడ కూడా పెయిన్ లేదు కదా ఇప్పుడు? ఇక్కడ ఉండేది పెయిన్ ఉందా? కొంచెం అది దట్టిగో ఇక్కడ ఉంది. బోర్లో పడుకుంటారా? హాయిగా కాస్త రిలాక్స్, హాయిగా. అంతే. రిలాక్స్ అవ్వండి. బ్రీతింగ్ చేయండి 5 times. 1 వదిలేసేయండి. 1 ఏం చేయట్లేదు. రిలాక్స్. ఈ బాబుని చూడండి, చూసుకోండి, వీడియో తీస్తున్నారు చూడండి. అంతే అంతే అంతే. ఇటు రండి అమ్మా, ఇటు రండి, ఇటు. అంతే అయిపోయింది. లాస్ట్ 2 3 10 అంతే. చేస్తారా? లేవండి లేవండి. జస్ట్ టేక్ వాక్ అండ్ సీ. టెల్ మీ హౌ యూ ఫీల్. ఇప్పుడు చెప్పండి ఎట్లా ఉంది. నేను ఇప్పుడు ఏం చేయను, చెప్పండి. లూజ్ అయిందా? పెయిన్ ఉందా? తగ్గిందా? మళ్ళీ వస్తారా? రైట్. థ్యాంక్ యూ.